بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ޝައްކެއްނެތް، މާތްވެގެންވާ އިސްލާމް ދީނަކީ ހުރިހާ ހެޔޮކަމަކަށް އަޅުގަނޑުމެންނަށް ބާރު އަޅުއްވާފަވާ ދީނެއް. ނުބައި އެންމެހާ ކަންތައްތަކުން، ގެއްލުން ހުރި އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވުމަށް އިރުޝާދު ދެއްވާފަވާ ދީނެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ފެންނަ ވަރަށް ނޭދެވޭ، ވަރަށް ވިޔާނުދާ އެއް ޢަމަލަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. ހުރިހާ އެންމެން ވެސް އެއްބަސްވާ ގޮތުގަ ހަށިގަނޑަށާ މުޖްތަމަޢަށް ގެއްލުން ދޭ ނުރައްކާތެރި އެއްޗެއް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ. އެހެންވީމަ، މިކަންކަމުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން އެބަޖެހޭ. ކީރިތި ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، ولا تلقوا بأيديكم إلى التهلكة. ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާ ނުލާށޭ. އަޅުގަނޑުމެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަށިގަނޑުތައް ނުރައްކަލުގެ ތެރެއަށް އަމިއްލައަށް އެބަ އެއްލާލަން. މުޖްތަމަޢުގެ އެއް ފަރުދަކު އަނެއް ފަރުދަކަށް ދުންފަތުގެ އިސްތިޢުމާލުގެ ސަބަބުން ގެއްލުން އެބަ ދެމު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ޙަރާމް ކަމެކޭ. ސަބަބެއް ނެތިއެއް ނޫން. މުދާ އިސްރާފު ކުރުން އޭގެ ތެރޭގަ އެބަހުރި. އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމާ އަނިޔާ ކުރުން އޭގެ ތެރޭގަ އެބަހުރި. އަދި މުޖްތަމަޢުގެ އެހެން މީހުންނަށް ގެއްލުން ވުމާ ނުރައްކަލަށް ހުށައެޅުން އޭގެ ތެރޭގަ އެބަހުރި. މީ ހައްތާވެސް އިސްލާމް ދީން މަނާ ކުރައްވާފަވާ ކަންކަން. ނަތީޖާގެ ގޮތުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަޅުގަނޑުމެން އެބަޖެހޭ ހުއްޓާލަން. މިކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ހިތްވަރު ކުރަން. ﷲ ގެ ދީނުގަ ވަރުގަދައަށް ހިފަހައްޓާގެން، ޢަޒުމު ވަރުގަދަ ކޮށްގެން މެނުވީ މިފަދަ ނުރައްކާތެރި ކަންކަމުން ސަލާމަތް ނުވެވޭނެ. ދުންފަތުގެ އިސްތިޢުމާލަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނުރައްކާތެރި މަސްތުވާ ތަކެތީގެ ތެރެއަށް ދިޔުމަށް މަގުފަހިކުރާ ކަމެއް. އަޅުގަނޑު ނުދަންނަވަން، ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ހުރިހާ އެންމެންނަކީ މަސްތުވާ ތަކެތި ބޭނުންކުރާ މީހުންނެކޭ. އެކަމަކު، މަސްތުވާ ތަކެތި ބޭނުންކުރާ ވަރަށް ގިނަ މީހުންނަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން. ނުވަތަ އެކަމުގެ ތެރެއަށް އެބައިމީހުންނަށް ވަދެވިފަ ވަނީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ މަގުން ލާފަ. އެހެންވީމަ، ހަމަ ހުރިހާ ބޭފުޅުން ވެސް، ވަކިން ޚާއްޞަ ގޮތެއްގަ ޒުވާނުން މިކަމާ ދޭތެރޭގަ ވިސްނަން އެބަޖެހޭ. ތިމާގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އެބަ ގެއްލިގެން ދޭ ދުންފަތުގެ އިސްތިޢުމާލުގެ ސަބަބުން. މަސްތުވާ ތަކެއްޗަށް އެބަ ވަދެވޭ. ތިމާގެ ކުރާ މަސައްކަތުން ކުރާ ހޯދާ ފައިސާ ބޭކާރު ގޮތުގަ އިސްރާފުވެގެން އެބަދޭ. ތިމާ އަމިއްލަ ނަފްސު ދެކެ މިވާ ލޯބި، އެ ހަށިގަނޑަށްޓަކާ ރަނގަޅު ޞިއްޙަތެއްގަ ހުރުމަށް ކުރާ މަސައްކަތް، ރަނގަޅު ކާނާ ކާންދީ ބަލަހައްޓާ ބެލެހެއްޓުން ދާދި އަވަހަށް ފަނާކޮށްލާ، ހަލާކުކޮށްލާ އެއްޗެއްގެ ގޮތުގަ ދުންފަތް އެބަ ވެގެންދޭ. އެހެންވީމަ މިފަދަ ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން ޒުވާނުން މިކަންކަމުން ދުރުވާނެ ކަމަށް. އަދި ވަކިން ޚާއްޞަކޮށް ހިތާމަހުރި ކަމަކީ، މީގެ ތެރެއަށް އަންހެން ބޭފުޅުން ވެސް އެބަ، ޒުވާން ބޭފުޅުން ވެސް އެބަ ވަންނަވާ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ތަފާތު އެކި އެކި ބަލިތަކަށް ހުށައެޅިގެންދާ ކަމެއް. އަޅުގަނޑުމެން ޒުވާނުން، ފިރިހެނުން ވެސް އަންހެނުން ވެސް ދުންފަތުގެ އިސްތިޢުމާލުން ދުރުވެ، ﷲ ގެ ދީނުގަ އަންގަވާފަވާ ގޮތަށް ރައްކާތެރިކަމާ އެއްކޮށް އުޅެވޭތޯ ބަލަންވާނެ. ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.